త్వరగా పెళ్ళైపోయి 30 ఏళ్లకి 2 పిల్లలు ఉన్న సరిత అద్దంలో చూసుకుంటుంటే పక్కింటి 20 ఏళ్ల అమ్మాయి వచ్చి ఆంటీ అని పిలిస్తే ఎలా ఉంటది? ఎక్కడో కాదు. ఏంటమ్మా అని బయటకు అంటారు గాని దానికి ఒళ్ళంతా వాతలు పెట్టాలని ఉంటది. నాకేమో ఇంకా 40 నిండల. పబ్లో ఎవరో అమ్మాయి కనిపించింది. కార్నర్ టేబుల్ మీద కూర్చొని ఆ డిమ్ లైట్ లో ఎంతో ఎగ్జైటింగ్ గా అమ్మాయితో మాట్లాడుతున్నా. ఏదో వచ్చాడు. 25 ఏళ్ళు ఉంటాయి. అంకుల్ మీరు ఇక్కడ ఉన్నారేంటి? పబ్కి కూడా వస్తారా అంటే ఎలా ఉంటది? అమ్మా అంతా అన్ని టేబుల్ కేసి కొట్టాలనిపించింది. ఇదిగో మీ యంగ్ జనరేషన్ కి రిక్వెస్ట్ చేస్తున్నా, దయచేసి అంకుల్ ఆంటీ అని మమ్మల్ని పిల్లదు. పేరు పెట్టి పిల్లండి, సర్ అని పిల్లండి, లేదా ప్రభాస్ లాగా అందరినీ డార్లింగ్ అని పిల్లండి. అలా పిలిస్తే మాకు ఎంతో ఆనందంగా ఉంటుంది. అంతేగాని అంకుల్ ఆంటీ అంటే నీ అయ్యా సావగట్టాలి ఉంది అందరినీ.